ไหลย้อนก็ทำหื้อเสียดต๊อง เสียดปุ๋ม เสียดไข้ มันก็แพร่ไปทั่วสารพางก๋าย หน้าต๋าก็ไปบอกบุญบ่ฮับ ถ้าเจ็บไข้ได้ป่วย ญาติโยม เพราะฉะนั้นต้องระมัดระวัง จะไปกึ๊ดตึก จะไปกึ๊ดนัก หื้อกึ๊ดโล่งๆ โปร่งๆ กึ๊ดว่าทุกสิ่งทุกอย่างในโลกนี้มันบ่ใจ้ของเฮา มันบ่ใจ้ของเฮา เป๋นของตี้เฮามาอาศัยโลก อาศัยโลกอยู่ เป๋นของยืมใจ๊ตังนั้นน่ะ ญาติโยม ยืมป้อ ยืมแม่ ยืมผัว ยืมเมีย ยืมข้าว ยืมของ สมบัติพัสถานตี้มีอยู่นี่มันเป๋นของก๋านยืมมาใจ๊ เสร็จแล้วเฮาละ ลาละดับขันธ์จากโลกนี้ไป สิ่งตังหลายก็ทิ้งไว้เป๋นของสาธารณะ ของสาธารณะของคนอื่น เป๋นเพชรนิลจินดา เป๋นสร้อย เป๋นเลส เป๋นรถยนต์ เป๋นไฮ่นาป่าตาง คฤหาสน์ บางคนนี่แป๋งบ้าน หมดไปเต้าใด 25 ล้าน หมดไปเต้าใด 30 ล้าน อยู่กั๋นกี่คน สองคน สองคน อยู่กั๋นตังลุ่มบ้าน ขึ้นในบ้านก็บ่ได้ บางคนเอาไม้สักต้นใหญ่ๆ มาแป๋งบ้านแป๋งจองอวดโชว์เป๋นคฤหาสน์ แต่อยู่บ่ได้ ญาติโยม ไม้ตี้เอาลุกจากป่าจากเขา มันมีเตวดารักษา บางทีเฮาบ่ได้อนุญาตปงปัน บ่ได้ขออนุญาตไปฟัด ไปฟัน ไปตัด เปิ้นเอามาขึ้นมาขาย ไม้มาจาใดฮู้ อยู่บ่ได้ ญาติโยม ตี้อยู่บ่ได้เสียงวะ เสียงออกมา บางทีไม้ตะเคียนเนี่ย มีน้ำต๋าย้อยไหลมา มีน้ำมันตะเคียนออกมา อยู่บ่ได้ เมื่ออยู่บ้านหลังใหญ่บ่ได้ก็ไปแป๋งบ้านหลังน้อย อยู่ใก้ๆ หิมะโยม ญาติโยม เหมือนกับคนตุ๊กข์อะ มีกรรมวิบาก กรรมวิบากตี้เฮามีความโลภ ความโมโห ความโทโส ความอหังการ มะมังการ ต้องก๋านจะอยู่ จะอวด จะโชว์ เสร็จแล้วทุกสิ่งทุกอย่างมันเกินกว่า เกินตั๋ว เกินตี้อยู่อาศัยของเฮา เฮาก็บ่สามารถตี้จะดำเนินชีวิตหื้อมีความถูกต้องอยู่อย่างสุขสบายได้เนี่ย ญาติโยม ทุกสิ่งทุกอย่างญาติโยมนึกว่าเฮามาอยู่โลกเนี่ยชั่วครั้งชั่วคราว ชั่วครั้งชั่วคราว เสร็จแล้วเฮาก็ลาละดับขันธ์จากโลกนี้ไป ของทุกสิ่งทุกอย่างนั้นมันเป๋นของโลก ของมนุษยชาติตี้จะอยู่ร่วมกั๋นแบ่งปันกั๋น อย่างยกตั๋วอย่างเช่นว่า ปัจจุบันเนี่ยโรคโควิด-19 ก๋ำลังระบาดอยู่ ญาติโยมเน่อ ไว้วางใจ๋ยังบ่ได้เตื้อ เฮาไปตี้ไหนก็ต้องมีแมส มีผ้าปิดจมูกปิดปาก แล้วก็เปิ้นตั้งด่านไว้ เปิ้นก็จะคัดกรองเข้าสู่หมู่บ้านเปิ้น เฮาเจ็บเฮาไข้มีอุณหภูมิเกินกว่า 37 องศาขึ้นไปเนี่ย 37 องศาเซลเซียสเนี่ย อุณหภูมิเฮาเนี่ย เปิ้นก็จะต้องละคัดกรองละ เจิญไปตรวจรักษา ดูแล แล้วก็กักกั๋นตั๋วไว้เนี่ย ญาติโยม บ่าเดี่ยวนี้นักวิทยาศาสตร์ของโลก อย่างเช่นอเมริกา รัสเซีย ญี่ปุ่น ประเทศจีน ตี้เปิ้นมีความเทคโนโลยีตี้สำคัญเนี่ย เปิ้นก่ำลังวิจัยอยู่นะ อย่างอเมริกานี่เปิ้นก็เอาลิง เอาลิงเนี่ย เอาเชื้อโควิดตี้ติดแล้วเอาใส่ลิง แล้วก็เยียะอย่างใดจะหื้อลิงเนี่ยหายจากเชื้อโควิด ลิงก็เหมือนกับคนเนี่ย มีอาการ 32 เหมือนกั๋น เหมือนกับคน เปิ้นก็มาวิจัยเรื่องลิงนะ เปิ้นก่ำลังเซาะสรรหาอยู่ ยารักษานี่ปอมีแล้ว แต่ยาต้าน ญาติโยม ยาตี้จะป้องกั๋นนี่ยังบ่ปะปบเตื้อ ยาตี้จะป้องกั๋นวัคซีนน่ะ แต่ก่อนนี่ ถ้าไข้หวัดนก ไข้หวัดใหญ่จะแพร่มา ทางแพทย์ทางหมอก็มาไล่ป๊อกไล่ฉีดวัคซีนหื้อแก่ตุ๊เจ้าพระสงฆ์ศรัทธาญาติโยมเนี่ย เปิ้นต้องก๋านวัคซีนตั๋วนี้ บ่หื้อมันมาแพร่ระบาดป้องกั๋นได้ แต่ยารักษานี่ปอจะรักษากั๋นได้ อย่างแพทย์แผนไทย แพทย์แผนไทยเปิ้นก็บอกว่า ไอ้ฟ้าทะลายโจรเนี่ย ญาติโยม บ่เป๋นหยังไปฟั่งกิ๋นนะ บ่ฟั่งกิ๋นเตื้อ มัน ถ้าเฮาเป๋นหยังเนี่ย เป๋นไข้ เป๋นจืดๆ เหนื่อยๆ เป๋นขี้มูกเนี่ย เปิ้นหื้อกิ๋น เปิ้นหื้อกิ๋น เปิ้นหื้อทานฟ้าทะลายโจร แต่ แต่ถ้าบ่เป๋นอย่างนี้จะไปกิ๋นเกินกว่า 5 วัน เปิ้นว่ามันมีผลกระทบต่อไตต่อหยังเฮาอยู่ นี่ก็ตางแพทย์แผนไทยก็บอกไว้ เนี่ยญาติโยมต้านสาธุชน อันใดอันนึ่งก็ดี เฮาก็ต้องอาศัยธรรมโอสถของพระพุทธเจ้าน่ะมาเป๋นสรณะเป๋นตี้เปิ้ง บางสิ่งบางอย่างเฮาก็ต้องป๋งป่อยวางลงไปพ่อง จะไปเครียดจ๋นเกินไป จะไปกั๋วจ๋นเกินไป กั๋วเกินจ๋นไปนี่ก็เฮาจะทำอะหยังลงไปบ่สำเร็จขึ้นได้ เนี่ยญาติโยมก็ต้องจ้วยคนละไม้ละมือ บ่าเดี่ยวนี้เปิ้นก็มีก๋านจ้วยเหลือเฟือฟายแก่บุคคลยากคนจ๋น คนตี้ไร้โอกาส ตกก๋านตกงาน ได้ฟังข่าวเปิ้นก็ว่ามีก๋านตั้งโรงทาน บางคนก็รวมกลุ่มกั๋น เก็บสตุ้งสตางค์ปัจจัยได้ 2-3 หมื่น ก็ไปแป๋งอาหารตั้งโรงทาน บางคนก็ตุ๊กข์ยาก อุ้มลูกน้อยเหีย ต๋าดำๆ ไปเข้าแถวทนแดดฮ้อนเพ่งๆๆ เนาะ แม่นี่บ่สุหมวกอะ เอาหมวกสุบหื้อลูก ไปรอเข้ากลับอะ ญาติโยม ไปรอเข้ากลับอะหยังต่างๆ แต่บางคนเนี่ยญาติโยม มันนิสัยติดมือ นิสัยติดมือ ความโลภติดมือ ทั้งๆ ตี้ตั๋วเองก็มีกิ๋นอยู่ มีใจ๊อยู่ ไปเอากับเปิ้นเหมือนกั๋นเน่อ เอากับเปิ้น กั๋วพลาดโอกาส เอามาบางครั้งก็มาเตผ่ออาหารตี้มันบ่ถูกปากถูกหยัง ก็เอาทิ้งเอาขว้างเนี่ย โอ้ บ่ดี ญาติโยม ของทุกอย่าง ของกิ๋น ของว่า ข้าวสารอาหารแห้งทุกอย่างเนี่ยมีประโยชน์นะ มีประโยชน์ต่อก๋านเลี้ยงดู ต่อตลอดเถิงผู้คนตี้มันบ่มีจะกิ๋นน่ะ ญาติโยม คนตี้บ่มีจะกิ๋นน่ะ ก็ทำหื้ออยู่ได้ อยู่ได้โดยปัจจัยสี่ คืออาหารก๋านกิ๋น ตี้อยู่อาศัย ผ้าผ่อนต้อนสบาย เฮาต้องจ้วยกั๋นญาติโยม เกิดทุพพิฆภัยจะไปหันแก่ตั๋ว มีหยังจ้วยเหลือเฟือฟายคนอื่น บางคนนี่หันแก่ตั๋ว แต่งตั๋วเยอะอะโหล แต่งตั๋วอวดใผ จะไปอวดเปิ้น ในทุพพิฆภัยเนี่ย ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น เปื้อนมนุษย์เกิดร่วมโลกเดียวกั๋นเนี่ย หื้อหันอกหันใจ๋กั๋น ญาติโยม อาตมาก็บอกไว้หลายเตื้อ ถ้าไปกาดไปลี ไปปะคนยากคนจ๋น แต่งตั๋วมอมแมม เซาะผัก เซาะไม้ เซาะปู เซาะป๋า เซาะเขียด เซาะกบ นะ เอามาขายเนี่ยญาติโยม เอาไปขอ ไปซื้อไปหยังเหอะ อย่าไปต่อไปรองเปิ้นนัก อาศัยว่าก๋านทำบุญไปตวย นะ ก๋านทำบุญไปตวย เมาะเปิ้นไป เยียะเปิ้นไป เฮามีโอกาสลูก เฮามีโอกาส เฮามีสติ มีปัญญา มีความรู้ มีสตุ้งสตางค์ปอสมควร ก็จ้วยเหลือเฟือฟายกั๋นไป อันนี้ญาติโยม โรคโควิด-19 ก๋ำลังระบาดอยู่เน่อ ทั่วโลกเนี่ย มีคนต๋ายไปอยู่แสนกว่าคนละนะ แสนกว่าคน มีคนติดอยู่ประมาณ 2 ล้านกว่าคนทั่วโลก เฮาก็ต้องเฝ้าระมัดระวัง อันนี้ฝากไว้เป๋นหลักคิดหื้อแก่ศรัทธาญาติโยมได้พิจารณาจ้วยเหลือกั๋น เพื่อจะสร้างสรรค์ความสุขสงบสุขหื้อเกิดขึ้นกับสังคมและตนเองครอบครัวต่อไป วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบ ก็ขออำนวยอวยใจ๋ คือศรัทธาญาติโยมต้านสาธุชน ต้านพุทธบริษัทสี่ตังหลาย จงปราศจากสรรพทุกข์โศกโรคภัย หื้อผ่านวิกฤตการณ์โรคโควิด-19 นี้ผ่านป๊นไป และเศรษฐกิจบ้านเมืองเฮาก็จะเริ่มดีขึ้น โอกาสนี้ขอคุณพระศรีรัตนตรัย คุณพระพุทธ พระธรรม พระสงฆ์ จงดลบันดาลหื้อทุกท่านได้มีความสุขความเจริญ ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋น ทุกรูปทุกท่านทุกคนด้วยเทอญ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ กิญจะ ปุพเพ ปัมปันเต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อะปาฏิโก โหติ ทุกขิโต พะระหัง กิลาโน อะถะ โข ภะคะวา เย ยัสมา อานันโท เตนุปะสังคะมิ อุปะสังคะมิตวา ปัญญัตตะเร อาสะเน นิสิติ นิสัชชะโก ภะคะวา อะยัสมันตัง เอตมะโวจะ กัญจิ อานันทัง ขะมะนิยัง คัจฉิ ปาปะนิยัง คัจฉิ ทุกขเวทนา ปะฏิกะมันติโน อะภิกะมันติโน อะภิกันติ อะภิกะโมสะนัง ปัญญาติโน อะภิกะโมติ นะเม ภันเต ขะมะนิยัง ยะนา นะยาปะนิยัง พะระหาเน ทุกขเวทนา อะภิกะมันติ อะภิกะโมสะนัง ปัญญายาติโน ปะฏิกะโมติ อานันทะ อิมัง สาระกะลิวิจานะสุตตัง อุกัฏฐันตะ สาหิเต อานันทะ อิมัง สาระกะลิวิจานะสุตตัง วา เจตะกัง วา เป สะ สะหิเต อานันทะ สาระกะลิวิจานะสุตตัง ภวิสสะติ สัพพัญญัง วา โลมะหังโส ปะยิตติสะติ จตุปะริสานัง ภิกขุนีนัง ภิกขุนีนัง อุปาสกะอุปาสิกานัญจะ มะหิเต อัตถายะ หิตายะ สุขายะ หิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาระกะลิวิจานะสุตตัง ภาสิตัง สิกขะปิ อานันทะ สัมมาสัมพุทธะ อิมัง สาระกะลิวิจานะสุตตัง มะยาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเทนะ อิมัง สาระกะลิวิจานะสุตตัง ภาสิตัง สะโก เตวะมินโท อิมัง สาระกะลิวิจานะสุตตัง ภาสิตัง อโหจิ จนะรา โลภะราคะสิลา พุทธะรา ธัมมะรา สังฆะรา อะมะรา ทุสิลา อุทุรา ทุทุรา ทุทุรา ตันทุรา มะทุรา ปันทุรา บุพพะรา ทะหะรา โคตะรา ติโย เกจิ อานันทะ นามะโต วา โคมะโต วา ปัทมะโต วา อารักขะโต วา โอกานิสิติ วา ทาริสสะติ วา วะจิสสะติ นะ โจเรนะ โสกะรัง กะริสสะติ นะ อุทะเกนะ โสกะรัง กะริสสะติ นะ ปิสาเจนะ โสกะรัง กะริสสะติ นะ เขนะ โสกะรัง กะริสสะติ นะ โจเรวะ โสกะรัง กะริสสะติ นะ ปริยาธิยา โสกะรัง ภวิสสะติ ยัน อันตะระทะกัมมะวิปาเกนะ ชะราติ ตัสสะ ทุตะจิตโต อุตตะรัง นะ ภวิสสะติ ติโย โสนะ ปะฏิกะนาติ ดัตถิ ทินทิวัง วา รักขัง กะตัง ภวิสสะติ สัพเพสัง พะลานัง สัพเพสัง อุปาสะกานัง สัพเพสัง อุปาสิกานัง นะ หัตถะสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ปาทะสันตาสัง รักขัง กะตัง ภวิสสะติ นะ จักขุสันตะ นะ โสตะสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ชิวหาสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ภา กายะสันตะสัง รักขัง กะตัง ภวิสสะติ นะ มโนสันตาสัง รักขัง กะตัง ภวิสสะติ นะ ภวังคะ สันตาสัง รักขัง กตัง ภเวสติ หัตถะอุตตรัง นา ลปิสติ ยักโข วา ยักขี วา ยักขปโต วา ยักขปติ วา ยักขมหามาโต วา ยักขมหามาตี วา ยักขปริชาโช วา ยักขปราชชี วา ยักขปัจจโร วา ยักขปัจจรี วา คันธัพโพ วา คันธัพพี วา คันธโปตโก วา คันธโปติกา วา คันธัพพมหามาโต วา คันธัพพมหามาตี วา คันธัพพปริชาโช วา คันธัพพปริชาชี วา คันธัพพปัจจโร วา คันธัพพปัจจรี วา กุมปันโต วา กุมปันติ วา กุมปันปโตติโก วา กุมปันตะโปติกา วา กุมปันตะมหามาโต วา กุมปันทะมหามาตี วา กุมปันตะปริชาโช วา กุมปันตะปราชชี วา กุมปันตะปัจจโร วา กุมปันตะปัจจรี วา นาโค วา นาคี วา นาคโปตโก วา นาคโปติกา วา นาคมหามาโต วา นาคมหามาตี วา นาคปริชาโช วา นาคปราชชี วา นาคปัจจโร วา นาคปัจจรี วา มหาระโข วา มหาระคี วา ภราตโก วา ภราติกา วา ภราชโช วา ภราชชี วา ปหุจจิตโต วา ภิกขุณีวัง ภิกขุณีวัง วา อุปาสกานัง วา อุปาสิกานัง วา กุติยา รักขายะ อวิหิงสายา ภาสุกวิยา ญาติสัตตะอุตตรัง นาลปิสติ อิทัมมโวจะ ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ วุฏฐานิ อายัสมา อานันโต ตัมหา อาปาทา ตถาปะหิโน อายัสมันโต โสภาติโก โหติ เอวัมมะสะริโย นิททุกโข นิรุปัททโว นิรันตรายโย พหุราโภ พหุยะโส พหุโภโค พหุปัญโญ ภวันตุ สัพพะทาติ สาระกะลิวิจารสุตตัง นิฏฐิตัง อานันทะ ดูกราอานันท์ ส่วนอันว่าสาระกะลิวิจารสูตรอันนี้ พระพุทธเจ้าตังหลาย หากเตสนามาจุต๋นจุพระองค์ เป๋นกับด้วยประโยชนะอันประเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่บริษัทตังหลายสี่จ๋ำพวก ในภาวะสันนี้และภาวะอันนา ตราบต่อเต้าเข้าสู่นิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายสุขเกษม หาสังจักมาเปรียบเตียมบ่ได้แต๊แล อานันทะ ดูราอานนท์ อันว่าปุคคละผู้ใดได้จ๋ำเริญธรรม จื้อว่าสาระกะลิวิจารสูตรอันนี้ แม้นว่าปัจจุบันหันต่อหน้าก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากภัยศัตรูตังมวล มีวิสารทะอันองอาจฉลาดดุในต้ามก๋างบริษัทตังหลาย มากนักบ่เข่งขามสังสักอัน แม้นว่าสัตว์เดรัจฉานตั๋วเคียงขาบหยาบจ๊ากล้าคะนองปล้องใค่มากระตำร้ายเยื่องใดก็ดี บ่ฮู้มีสักคาบแล อานันทะ ดูราอานนท์ อันว่าสาระกะลิวิจารสูตรอันนี้ พญาอินทาธิราช อันเป๋นใหญ่แก่เตวดาตังหลาย ก็เฮียนเอาแต่สำนักกูตถาคตะได้แล้ว ก็เอาไว้เป๋นตี้จั้งตี้เปิง กับด้วยใจ๋ไว้สังวาสสวาธิยาแล้ว ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญ ตราบต่อเต้าอายุแห่งต๋นจุคนแล เตนะ เหตุดังอั้นกูตถาคตะ จึงอนุญาตไว้ยังธรรมกำสอนดวงจื้อว่าสาระกะลิวิจารสูตรอันนี้ กุติยา เ ปื้อหื้อคุ้มครองรักษา อวิหิงสายะ เปื้อบ่หื้อเบียดเบียน พสุขวิหารายะ เปื้อหื้ออยู่สุขสำราญใจ๋ หาอันตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมโวจะ ภะคะวา อายัสมันตา อานันโต ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้า ต๋นประกอบไปโดยมหากรุณา เจ้าก็กล่าวธรรมเตสนาดวงจื้อว่าสาลกลีวิจารณสูตรอันนี้แล้ว ส่วนอันว่ามหาอานันทะต๋นมีอายุก็ได้ป๊นจากเปียธิตังมวลก็มีแล เอวังกายะสรีโร นิทุกโข นิรุปัททโว นิภโย นิโรโค นิรันตรายโย พหุปโส พหุยาโส พหุปัญโญ ภวันตุ สัพพทาติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้า ต๋นมีอายุกันว่าป๊นจากเปียธิตังมวลแล้วก็มีใจ๋จมจื้นยินดี ในธรรมเตสนาแห่งพระพุทธเจ้าอันมากนักก็มีแล ประก๋านนึ่ง มหาอานันทะเถระเจ้า ต๋นมีอายุก็หาตุ๊กข์หาโรคาบ่ได้ หาอุปัทวะโต้ษเปียธิกังวลอันตรายอันนึ่งอันใดบ่ได้ มีลาภสักการก็มากนัก มียศผญาก็มากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าปุคคละหญิงจายฝูงใด ได้จ๋ำเริญขึ้นใจ๋ ทรงจ๋ำไว้ในใจ๋หื้อมั่นแต๊ ดังอั้นก็ดี แม้นได้ฟังด้วยสัจจะคารวะครบยำแต๊ ดังอั้นก็ดี เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่ห่อนได้โตมนัสกัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุข ได้โจคได้ลาภ ผาบแพ้ข้าศึกศัตรู และอุปัทวะกังวลอันตราย ภัยตังมวลแล ตะว่าจักประกอบไปโดยกายสุข เจตสิกสุข ในจตุอิริยาบถตังสี่ประก๋าน คือว่านั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็หาสุขหาตุ๊กข์บ่ได้ ก็โดยนิสันตะพละอานิสงส์ อันได้ฟังและปู๋จายังธรรมเตสนาแห่งพระตถาคตะ อันจื้อว่าสาลกลีวิจารณสูตร หากรักษาปุคคละผู้นั้นทุกเมื่อ กันว่าจุติต๋ายจากเมืองคน ก็จักเอาต๋นเมื่อเกิดในจั๊นฟ้าอันประเสริฐ เสวยสัมปัตติทิพย์อันมากนักแล กันว่าจุติจากเมืองฟ้าก็จะเกิดในขกูลอันประเสริฐ คือว่าขัตติยขกูล พราหมณสโกยเศรษฐี รังมีเป๋นดีโดยเข้าของสัมปัตติสุขทุกเมื่อ ทุกภวชาติอันเกิดมานั้น ยุต่างได้กระตำตานะ ศีละ เมตตา ภาวนาไปใจ๋ๆ เปื้อหื้อเป๋นปัจจัย แก่อรหันตามรรคผลนิพพาน แก่ปุคคละผู้นั้นจุผู้จุคนบ่อย่าจะแลนา เตสนาปริโยสาเน สาธิกา พระธรรมเตสนาอันนี้เป๋นกับโดยประโยชนะอันมากนักก็มีแล ปัณณสัตว์ตังหลายอันมาก มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย อินทร์พรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้นก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละอรหันตาเป๋นปริโยสารก็มีวันนั้นแล สาลกลีวิจารณสุตตัง นิฏฐิตัง ขีญาอันกล่าวสังวรณา แก้ไขยังสาลกลีวิจารณสูตรอันมาในทิพพมนต์ก็บังคมสมเร็จเสด็จ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระณะมะหินิยัง พุทธาเสฏฐัง นะมิตวา พุทธาคาตัสสะ สักกัญจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สังฆาราจะ ปะตัง มะระยะนา วัตถุปะระมัตถา วิจิตตัง อะรัมภิสัง สัมมาเสติ ดูราสะปุริสาตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวขอกขันธสีมา โดยกัมภีร์มาลัยอันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้โดยดังจักวิสัชนาไปปะหน้านี้เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโรกุตตรธรรมเจ้าเข้าประก๋าน กับตังปริยัติธรรมดวงบานงามประเสริฐ อันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกลา เปื้อหื้อบังเกิดศรัทธาประสาทะแก่ข้าแก่คนและเตวดาตังหลายแลนา อะตีเต กาเล ในกาละอันล่วงแล้ว ยังมีต๋นแก้วมหาเถรเจ้าต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปโดยเหตุอิทธิฤทธิญาณ นิสสายะก็อาศัยเจิงบ้านอันนึ่ง จื้อว่ากัมโปจนะคาม อันอยู่ในเขตตัมปยยะทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกทิวสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัยต๋นองอาจ เจ้าก็กล้ากลาดไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันสังเกตไว้เมินนาน ปะเวสิตั๋วเจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลัยก็มาปราศรัยแจ้งจอดสราดฮู้รอดทุกอันว่า ภันเต ข้าไหว้เจ้าต๋นมีบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดนั้นจา ติปะกะโต มหาเถรเตปะมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำผาถนามักใค่โผดฝูงมวลสัตว์อันต้องตุ๊กข์โต้ษอยู่ในอบายแต๊ดีหลี ยมราชา อาหะ พญายมราชก็จึงยกนิ้วขึ้นวาดวันตาว่า ข้าแด่เจ้ากูผู้มีบุญมาก จบฉลาดฮู้รอด อันว่าเจ้าเมืองนอกจุมปูเขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลายอันจา เต สะตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาต๋นตั๋วมาสู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากต้องตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญ โดยบุญสมภารแห่งพระเป๋นเจ้าแด่ป้องเต๊อะ ตี้นั้นมหาเถรเตปะมาลัย ต๋นทะลงศีลใสสะอาด เจ้าก็ลีลาศไปดูยังหมู่ฝูงหมู่สัตว์นรก อันตกต้องตุ๊กข์โต้ษ มีหลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่า วิตรณี หม้อใหญ่ โลหะกุมภี ใจ้ปอดี อุสุตนรก มีขอบเขต สังคตนรก เปรตปูนกั๋ว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สะร้อนเอาโดยฟองไฟ หื้อเกิดเป๋นไปหลายเยื่อง โรรุวนรก เป๋นดังเครื่องโก๋งจักร สัตตนรก ลักเผียวรอด วิรนรกขอดสุดปาย เจ้าก็บ่ดูดายแต่ไส้ มีใจ๋มักใค่โผดฝูงสัตว์นรก หื้อป๊นจากตกอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่โผดบ่ได้ เพราะมีเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรม หากเป๋นหนักจักเอารอไว้ ถ้าพระอริยเมตไตรต๋นจักลงมาโผดโลกปายหน้า หื้อได้ป๊นจากโต้ษเมื่อปายลุนแลนา ตี้นั้นมหาเถรเตปะมาลัย เจ้าก็มาก็ปิ๊กขึ้นไปไวบ่จ๊า สู่สำนักยมราชา อาหะก็กล่าวว่า มหาราช ต๋นเป๋นใหญ่ในอบาย ฝูงสัตว์หลายทุกหมู่ถ้วนนากู้ ญิงจายอันทะลงตุ๊กข์ในอบาย ยังมีหลายมากล้น เขาบ่ได้ป๊นเกิดพวกกระตำเวรห้าประก๋าน ยังยักยังจักรอต๋าพระต๋นบ้านบ่เศร้า คือพระอริยเมตไตรเจ้า อันจักลงมาโผดโลกฝูงสัตว์แลนา ยมราชาพญายมราช ก็ยกมือขาบไหว้วันตาว่า ข้าแด่เจ้าต๋นมีบุญมาก ต๋นกรุณาฝูงสัตว์โลกสาธุดีๆ อันนึ่งผู้ข้าขอสังกรรม ขอเมตต๋านำไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระทำบุญหื้อตาน รักษาศีลภาวนาบาน อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าได้ปิ๊กปอกขึ้นมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้น หื้อป๊นจากตางเส้นเข้าสู่อบาย ขอนิมนต์นะ พระเป๋นเจ้าจุ่งได้ผายแผ่เอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระทำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำของต้าน อย่าเล่นจู้จากผัวเมียต๋น อย่าได้จุล่ายกำสนกำส่อ อย่าดื่มน้ำล่อและยาเมา อย่าได้กวนเก๋าด่าจี้ตี้พราหมณ์ อย่าได้หามด่าป้อตี้แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าได้ม้างเกี้ยวโกธเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี กระทำหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตะ ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตต๋าภาวนายังเตวทูตตังห้า ก็จักได้เป๋นบุญแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้า จุ่งนำเอาความนี้ไปบอกแก่ฝูงจาวเมืองนอกจุมปูรีบเต๊อะ เถโร อันว่าพระมหาเถรเจ้าเตปะมาลัยต๋นองอาจ ได้ยินกำสั่งแห่งพญายมราชราชา เจ้าก็รีบเสด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารต๋น เถิงวันรุ่นมารอด รุ่งเจ๊าจอดมาเถิง เจ้าก็มาถือเอายังวีและบาตร นุ่งห่มผ้าย้อมฝาคาดปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโภชนกาม อันเป๋นตี้เกยเอาเข้าบิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านตี้นั้นเขาก็เป่าตานตักเตื๋อนกั๋นว่า ดูราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าต้านก็เข้ามาเมตตา จุ่งปากั๋นหาสั่งมาใส่บาตรทุกคนทุกคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายได้หย่อนตั้งตาน ญิงจายลูกหลานเจ้าบ้านเขาก็มาออกปากตานนิมนต์ เขาก็ยอยงเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกรองแล้ว ผู้จบท้องกองฉลาดก็มาเว้นเข้าบิณฑบาตแล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อาทะ ในกาละยามนั้น มหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมหา แห่งฝูงสัตถาเปรตใหญ่อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากแดนเหลือแหล่ เขาก็ปากั๋นแผ่กำมหายังสัมพันธวงศาปี้น้องอันอยู่แห่งห้องและเมืองคน ขอปาเอาก๋านเมตต๋าฝูงเปรตใหญ่หื้อได้ใจ๋ใฝ่จมบาน จุ่งมีศรัทธาตานฮักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหา แห่งฝูงสัตถาเปรตใหญ่หื้อเขาได้ลี้ป๊นจากนรก ได้ยกขึ้นสู่สวรรค์ ไปเตียมตานแตบใก้ต๋น ต้านใต้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุลมณีสรีมหาธาตุ ขออย่าได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนพระมหาเถรเตปะมาลัยเจ้า กั๋นสั่งหื้อมนุสสากนาเจ้าจุมปูตีบสันนี้แล้วก็กา กาดแก้วไปสู่อาวาสแห่งต๋นก็มีวันนั้นแล ตั้งแรกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลาย ก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่ฆ่า บ่กระตำปาณาติบาต บ่ฆ่าสัตว์ บ่ลักของต้าน บ่เล่นจู้ บ่จุล่ายหลอกลวงใผ บ่ดื่มกิ๋นสุราและเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตาน ฮักษาศีล เมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตร หยาดน้ำอุทิศหมายตาน ไปหายังฝูงสัตตาหมู่เปรต หื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแล นิฏฐิตา ขีญาอันกล่าวแก้ไขยังมหาเถรเตปะมาลัยจาดก ก็บังคมสมเร็จเสด็จ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยาติสังวะตะเป ปิจังตาติสัง ละภะเต พะลัง กัลยาณการี กัลยาณัง ปาปะการี จะ ปาปะกันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีใจ๋บ่เศร้าจื้นเจยบาน มนสิก๋านยอหัตถา ใส่เกล้าติดนั่งเต้า สู่สันนิบาตเปื้อฟัง โอวาทกำสอนแห่งพระจินวรโลกไว้ หื้อเป๋นไม้ไต้สองหมากกา ต่างจิ่งปางกั๋นสว่าง ก๋านน้อยใหญ่เอาใจ๋ฝักใฝ่ตังธรรม ฟังแล้วหื้อจ๋ำหื้อแจ้ง ต๋ามดั่งพระได้แสงเตสนา จุ่งมีสติบ่กล้าสักแส่ ใจ๋บ่ข้องแวะก๋านงาน แป๋งใจ๋เจยบานจ้อยโจทย์ ปีติประโมทย์ยินดี ศรัทธามีกระอาจเข้าสู่บ่วงบาท มิจฉาทิฏฐิอารมณ์บ่ดี จุ่งเอานิ่งห่างแป๋งใจ๋วางหูฟัง พุทธวจนังยังกำสอนดี จ๋ำจื้อไว้อย่าดับได้ ฟังเปล่าฟังได้ จุ่งกำหนดหมายพร่ำฮู้ อย่าได้กวนกล่าวอู้พระธรรม ฟังแล้วจดจ๋ำหื้อแม่น แล้วก็เก็บเอาเม็ดเอาแก่นเอาสาร อย่าหื้อไปเหมือนนิทานกบตั๋วเฒ่า อันเฝ้าอยู่ดอกบัวบาน แม้นเมินนานเป๋นขวบ ก็บ่ได้จวบเกสร ฝ่ายหมู่พระมรมิ่นเพิง อยู่ไม่เนิ่งไก่ต๋า ก็ยังปากั๋นมาเสาะสอด ร่อนเอายอดบัวไข่ อุปไมยดังนี้ไส้ หากบ่ได้หมู่ญิงจาย มาฟังได้ฟังเปล่า บ่ฮู้เก๊าเถิงป๋าย บ่ติดตวยสายสืบเสิน บ่ได้สืบค้นเอาแก่นสาร ดั่งกบเฝ้าดอกบัวบาน ปลังเป่าดังนี้เล่า เต้าแตกเตียมมา บ่อย่าจะแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย มวลมากนา อันเกิดมาใต้ลุ่มฟ้ากับตังสัตว์สิ่งนานา ต๋ามดั่งพระสัตถาหากเตสนากล่าวไว้ว่า สัตว์ลุ่มใต้มวลหมู่ บ่ว่าสัตว์น้อยใหญ่กู้ญิงจาย ก๋ำมัง เตียนย่อมมีกรรมกฎหมายสืบเส้น เกาะหน่องเน้นตวยมา ต๋ามบาทกถาบาลีว่า กัมมุนา วัตติโลโก อันว่ากรรมตังหลายนี้แหละนา จักได้สิ่งใดจะบอกแจ้ง พระจิ่งแสงเตเตสน์ว่ามาจากเหตุกระทำตังมวลจะแลนา กายกัมมัง ก๋านกระทำ คือก๋านกระทำโดยใจ๋กึ๊ดจงเจตน์ สามประก๋านเป๋นเหตุหื้อเกิดตั๋วกรรม กัมมัง คือก๋านกระทำก๋านงาน ตังหลายอันเป๋นตี้จั้ง เป๋นตี้ตั้งแห่งตางชั่วร้ายและตางดี ตางตุ๊กขีตุ๊กข์และตางดีมีขิงคอน เป๋นตางหื้อเดือดร้อนแก่ต้านและต๋นตั๋ว ตางหมองมัวโดยก๋ายและตี๋นมือประกอบ วจีกัมมัง ก๋านกระทำโดยวาจาตอบขันไข มโนกัมมัง บ่สุภาพ ก็คือตางบาปอกุศลกรรม ก๋านกระทำตางใด อันเป๋นตางชอบประกอบแต่ก้องดี เป๋นก้องบ่มีโต้ษ นำมาแห่งสุขประโยชน์ คือตางบุญ จื้อว่ากุศลกรรมจะแล ต้านสาธุชน ญาติโยมท่านผู้ฟังตังหลาย ได้ฟังธรรมหลายผูกเน่อวันนี้นะ วันออกพรรษา วันปวารณา ในช่วงของสุดท้ายเวลา ก็เหลือเวลาอีกประมาณสัก 10 นาทีจะเถิงเวลา 22 นาฬิกา หลวงพ่อได้ปิ๊กปอกขึ้นมา ได้ไปธรรมสัญจร เพิ่งมาเถิงตี้วัดเน่อญาติโยม อันนี้เฮาจะทำน้ำมนต์อีกสักสองบทเน่อญาติโยมเน่อ ใผจะฮับน้ำมนต์อายุมั่นขวัญยืน หายโรคหายภัยสืบจะต๋า เดี๋ยวก็เกียมเน่อ เกียมน้ำมนต์ เกียมน้ำข้าวมิ้นส้มป่อย ทั้งน้ำกิ๋นน้ำใจ๊ญาติโยม เอาละ ได้เวลาปอสมควร เดี๋ยวจะปั่นน้ำมนต์ก่อนญาติโยมเน่อ ปริตวานะเมตตัง สะเมตตา ภะทันตา อวิกขิตตาจิตตา ปริตตัง ภะนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคาเน อะระมะวัตถุมหิ เขเต ภุมมัฏฐาทะโย จะตุโลกาปาละราชา ยามะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตถาวกาทะโย อริยสาวกา จะ ปุถุชนะกัลยา จะ สัมมาทิฏฐิ เยวะ พุทเท ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเท สะกะระวา ธัมเม สะกะระวา สังเฆ สะกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเรสุ เตวะตานัง มุนิรวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทิ อุณาจวิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตตายะ ตัง ตวัง คะนะหิ เตวะเต ปะริวาเจ ราชะคันเต อะมะนุสเสหิ ภะวะเก ปิยะเก นา เสวิเต ภูเต อะกาละมะระเณนะ จะ ภัสสะมะ มะระณะมุตตุ ตะเปตวา กัมมะจะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัทธา สุทะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัทธา ลิขิตัง จิตติตัง ภูตัง ธะระณัง วะจะนัง กะลุง ปะริตตัง เตสะนา ทุตวา ตัสสะ อายุ ภะวัตตะติ สักกัตวา พุทธรัตนัง สักกัตวา ธัมมรัตนัง สักกัตวา สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเสนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ ทุกขา สัพเพ ภยา สัพเพ โรคา วุปัสสะมินตุ เต เภสัชชัง เทวะมะนุสสานัง กาตุกัง ทิฏฐิตัง ระสัง อะภิรัง ละวัญเจวะ สัพพะภะยาธิ วินาสสันตุ เอกะทวีติ จะตุปัญจะสะสะตาทินัง ตะถายาวะ ทุกขา วินาสสันตุ ชีวิทานัง ทัตตันตุ เต ชีวิทานัง ทัตตันตัสสะ อายุ วัณณัง สุขัง พะลัง ชีวิทานานุภาเวนะ โหนตุ เตโว สุขี สัทธา ชีวิทานัง จะโย ทัตตา โอสะถัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชชัง ธะนะมุตตะมัง ตัสมา กัลยากัลยัง นิจจายัง สัมปะรายัง ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา โหติ ปะตินัง อิมินา ชีวิตาเทนะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัทธา โหนตุ สุขิตา โหนตุ สัพพะทา โย โต ทัตตา ทิสสะกัจจัง สีละวัตเสตุ นานาทานัง วะรัง เตวตา ทัตวา ชีวิทานัง มหาพะลัง เอวัง มหิทธิกา เอสายะ ทิฏฐัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญาติ อะทิ อุณาจวิชโย นิฏฐิโต อัตถิ โลเก สีละกุณโณ สัจจัง โส จะ ยะตะยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยา มะนุตตะรัง อะวัชชีตวา ธัมมะพะลัง ชะลิตวา ปุพพะเกสิเน สัจจะปะระมะวาสายะ สะกิเลนะ สันติ ปักขา อะปัตตะนา สันติ ปัตตา อะวัญจะนา มาตาปิตา ชะนิกันตัง ชะตะเวทา ปะฏิกัมมัง สะหัสสะเจ ภะเต มะหัง มะหาปัจจะริโต สิกิวัสสี สีโส เลเตง อุทะกัง ปัตตวา ยะถา เอสา เม สัจจะปะระมีติ สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเตสะนา สุขา สังฆัสสะ สามัคคี สะมัคคานัง ตะโป สุโข ขัตติโย เสโต สะเน ตัสมิง เย โคตะปะติ ช ชายิโน วิชชาจรณสัมปันโน โส เสฏโฐ เทวะมนุสเส เทวะ ตะปะติ อะชิโต รัตติมา ปะติ จันติมา สันนโธ ขัตติโย ตะปะติ สายี ตะปะติ พรหมโณ อัตถะ สัพพะโหระตัง พุทโธ ตะปะติ เตสัทธา อะโรคยา ปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอา น้ำมนต์บทสำคัญเน่อ ญาติโยมได้ละเน่อ น้ำมนต์ น้ำข้าวมิ้นส้มป่อย เอาไปประไปพรมตี้บ้านตี้จอง เป๋นมังคละ เป๋นมงคลออกพรรษาเน่อ ญาติโยมเน่อ ออกพรรษา วันนี้เป๋นออกพรรษาลาพระเจ้า ก็มีกิจภารกิจสำคัญหลายตี้ ก็ได้มาปะญาติโยมช่วงสุดท้าย เอา เหลือเวลา 5 นาที ใผจะโทรเข้ามาเน่อ โทรเข้ามา 0819515864 โทรเข้ามาได้ สแตนด์บาย เหลือ 5 นาที ญาติโยม ได้ละเนาะ ฟังเตสน์ฟังธรรม น้ำมนต์น้ำหยังก็ป่อยไปละเน่อ ญาติโยมเน่อ วันนี้เครื่องดีเนาะ เกาะข่ายไปทั่ว ญาติโยมตังไก๋จะโทรเข้ามา เจิญเน่อ เจิญเน่อ 0819515864 เป๋นจาใดก้า ดักปิ้งน่ะ มาแล้ว มาแล้ว เจริญพร ฮัลโหล สวัสดีเจ้า จากตี้ไหน จากแม่บัวตองบ้านแม่คะเจ้า อ๋อ แม่บัวตองบ้านแม่คะ ชัดเจนเนาะ เจ้า ดีละ ดีละ เจ้า น้ำมนต์ น้ำมนต์นี่เอากิ๋นก่าเจ้า เอากิ๋นตวยเน่อ เอากิ๋นตวย น้ำดีๆ เอากิ๋นเน่อ โอ้ เจ้า มันจุ่มเนื้อเย็นใจ๋เน่อ หายโรคหายภัยเน่อ พอดีข้าเจ้าก็บ่ค่อยสบายเนาะ โอ้ ดีก่ะ ดีก่ะ สัจจะอธิษฐานกิ๋น โอ้ ความว่าจะเจ้าม่วนม่วน ได้น้ำมนต์สุดท้ายแล้วเน่อ เจริญพร สัจจะกิ๋นเน่อโยมเน่อ เจ้า เจริญพร กิ๋น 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 เอาเลย กิ๋นเลย สัจจะเลย อ๋อ อนุโมทนาสาธุเน่อ แม่บัวตองบ้านแม่คะ เมืองฝางเนาะ สายต่อไป ใผจะโทรเข้ามา ญาติโยม ก็เลยเวลาแหมหน้อยนึ่ง ก็เดี๋ยวจะเปิ้นจะปิดสถานีละเนาะ โหล จากตี้ไหน เจ้า มาจากเจ้า จากไหน จากไหน เจ้า บ้านแม่สวยเจ้า โอ้ แม่สวย บ้านแม่สวยเจ้า บ้านหยัง บ้านหยังแม่ บ้านห้วยส้มเจ้า ห้วยส้มเนาะ โอ้โห ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า วันนี้ฟังเตสน์ฟังธรรมน้ำมนต์ตวยเน่อแม่เน่อ เจ้า เจ้า อ๋อ ขอบคุณปี้น้องแม่สวย อยู่ดีมีสุขแม่เน่อ เจ้า เจริญพร เจริญพร ปี้น้องบ้านห้วยส้มแม่สวย โทรมา ดีใจ๋ละ ญาติโยม เอา มาแหมสายนึ่ง เจริญพร กราบไหว้สาเจ้า ได้ละเน่อน้ำมนต์เจ้า แม่เจนจิราเหรอ อ๋อ เจ้า วันนี้สมใจ๋เน่อ สมใจ๋ รู้หลวงป้อ ขอโทษ ขอโทษ อัน ทำจะหลายโมง โอ้ มันเกิด พะเยาเจ้า พะเยาเนาะ พะเยาบ้านหยังแม่ บ้านห้วยข้าวก่ำ แม่นห้วยข้าวก่ำ ลืมไป พะเยาเจ้า ขอบคุณนะแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า โอ้ สาธุ สาธุ เจริญพร เจริญพร ได้ละ ได้ละ ทั้งกิ๋นทั้งอาบเน่อแม่เน่อ หวัดดีเน่อ เจ้า เจริญพร เจริญพร อ้าว ดีใจ๋ละ ญาติโยมได้ฮับสองสามสาย ก็เข้าใจ๋ว่าหมดเวลาพอดีเนาะ หมดเวลาพอดี ขอความ อ้าว มาแหมสายแล้วก่อน อ้าว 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 ฮัลโหล เจริญพร ไหว้สาเจ้า ปดโต้ จากตี้ไหน จากบ้านสันสลีเวียงป่าเป้าเว้ยเจ้า โอ้ สันสลีเวียงป่าเป้า ชัดเจนเนาะ ชัดเจนดีเจ้า วันนี้บ่ฟ้าว วันนี้บ่ฟ้าว ดี วันนี้ฟังธรรม โอ้ จุใจ๋ขนาด โอ้ ม่วนขนาดเลย มันหลายผูกโล เจ้า เจ้า น้ำมนต์ได้ก่อ น้ำมนต์ได้ ได้เจ้า ได้เจ้า เออ เจริญพรนะแม่เน่อ แม่หยัง แม่หยัง ก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ แม่หยัง แม่ถนอม ศรีคำฟั่นเจ้า แม่ถนอม ศรีคำฟั่น บ้านสันสลีเนาะ เวียงป่าเป้า เจ้า เจ้า เจริญพร เออ เออ แต่แล้วตี้เปิ้นกั๋นไปกั๋นแน่ แม่ถนอมฝากซองไปอันเป๋นกัณฑ์เทศน์ตุ๊ลุงแล้วเน่อ โอ้ โมทนาสาธุ โมทนาสาธุ เออ เจ้า เจ้า เจริญพรเน่อ ไหว้สาเจ้า เออ อยู่ดีมีสุข เจริญพร เออ เอาละ ญาติโยม ก็ได้ทักทายปราศรัยกั๋น โอ้ วันนี้อากาศดี แม่ป้ออุ๊ยพัดปุ้น ป้ออุ๊ยพัด ครับผม ได้ยินก่อเปิ้นเตศน์ธรรมอะ ได้ยินเนาะ ครับ ได้ยินครับ เออ ออกพรรษาแล้วจะหาวันไปเน่อ ครับ เออ เขาเอาเสาไปหรือยัง ยังบ่แม่นเจ้าครับ เออ เป๋นหยัง เป๋นหยัง ออกพรรษาแล้วก่อนนะ เออ ครับ เออ เออ แล้วจะไปแอ่วหา จะปาญาติโยมปาหาเน่อ เออ เออ ครับ เอาละ แค่นี้เน่อ ป้ออุ๊ยพัดเน่อ เออ มันจะ ครับ เออ เจริญพร เจริญพร หวัดดี หวัดดี เออ ครับ ป้ออุ๊ยพัดเมืองลี้เปิ้นโทรมา ก็จะได้ไปจ้วยบ้านป้ออุ๊ยพัดเน่อ เปิ้นจะแป๋งอันจานตังหน้าวะ เออ จานตังหน้า เจริญพร โอ้ ไหว้สาตุ๊ลุงเจ้า เออ โอ้ เป๋นใจ๋แล้ววะ ธรรมะนี่เนาะ โปรดเนาะ โปรดเนาะ ม่วนเนาะ โอ้โห จากตี้ไหนแม่ จากไหน จากไหน จากแม่สลัดแจ้ซ้อนเจ้า โอ้ แจ้ซ้อน แจ้ซ้อน วันนี้อากาศดีเนอะ เออ เครื่องเสียงก็ดี หยังก็ดี โอ้ ดีละ ดีละ เออ สุดท้ายก็ได้น้ำมนต์เนาะ ฮะ เจ้า ได้ก่ะเจ้า สุกแล้วมาก็เตรียมน้ำมนต์ได้ เออ สุกแล้วนั่นไง ยุ่งอะ มันต้องอัน อินเทอร์เน็ตมันยุ่งบ่ดี เออ ลุงเปิ้นน่ะเจ้า เออ นั่นก่ะ ขอบคุณนะแม่เน่อ ขอบคุณเน่อ เจ้า โอ้ สาธุเจ้า ดีละ หลับฝันดีเน่อ หวัดดี หวัดดี เออ เจ้า เจ้า เอาละ ญาติโยมท่านสาธุชน ค่ำคืนวันนี้ก็ปอสมควรแก่กาลเวลา ก็ขอขอบคุณอนุโมทนาผู้ฟังทุกๆ ท่าน หื้อท่านตังหลายจงมีความสุข มีความเจริญ ความรุ่งเรือง ความวัฒนาถาวร สมดังปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคนด้วยเทอญ ได้ มี ผู้